హలో ఫుడీస్, వెల్కమ్ టు విస్ మై ఫుడ్. ఇవాల్టి స్పెషల్ కాకరకాయ కారం పొడి. ఇది వేడి వేడి అన్నంలో లేదా అట్టు ఇడ్లీ ఇలా ఎందులోకైనా సరే భలేగా ఉంటుంది. ట్రస్ట్ మీ, ఇది మీ అందరికీ చాలా చాలా నచ్చుతుంది. ఏ కూర చేయాలో తెలియనప్పుడు లేదా ఓపిక లేనప్పుడు ఈ పొడితో అన్నం ముగించేసి గ్లాసుడు మజ్జిగ తాగినా చాలు, తృప్తిగా అనిపిస్తుంది ఆ పూటకి. అంత పర్ఫెక్ట్ అంటే పర్ఫెక్ట్ గా వచ్చి తీరుతుంది, ప్రతి ఒక్కరికి నచ్చి తీరుతుంది ఈ కొలతలు. లెట్ స్టార్ట్. ముందుగా అరకిలో కాకరకాయల్ని తొడిమలు తీసేసి చెక్కు తీయకుండా ఈ గ్రేటర్తో తురుముకోండి. మీరు చెక్కు తీయకపోయినా అంత చేదుగా అనిపించదు ఈ పొడి. చెక్కు తీసేస్తే మరీ చప్పగా అనిపిస్తుంది. చూడండి, తురుమంతా ఇలా అవుతుంది. ఇప్పుడు ఇందులో ఓ టీ స్పూన్ ఉప్పు కలిపి పక్కన ఉంచుకోండి. కాసేపటికి కాకరకాయలోని నీరంతా దిగుతుంది. ఇప్పుడు ఓ టీ స్పూన్ నూనె వేడి చేసి అందులో 2 టేబుల్ స్పూన్ల పచ్చిశనగపప్పు వేసి బాగా వేపుకోండి. ఎప్పుడూ చెప్పేదే, లో ఫ్లేమ్ మీద వేపితే గింజ లోపలి దాకా వేగుతుంది, చాలా బాగుంటుంది. ఇవి కాస్త ఎర్రబడుతుండగా అప్పుడు 2 టేబుల్ స్పూన్ల మినపప్పు వేసి 2 కలిపి ఎర్రగా వేపుకోండి. ఇవి బాగా వేగాక అప్పుడు 2 టేబుల్ స్పూన్ల ధనియాలు వేసి వేపుకోండి. ఈ 3 బాగా వేగాక అప్పుడు 1 టీ స్పూన్ జీలకర్ర, గోలీ సైజ్ అంత చింతపండు, 7-8 వెల్లుల్లి వేసి వేపుకోండి. వెల్లుల్లి ఇష్టం లేని వారు స్కిప్ చేసేయచ్చు హ్యాపీగా. ఈ పప్పులు ఎంత నిదానంగా వేపితే అంత రుచి వస్తుంది పొడి. దింపే ముందు ఓ టీ స్పూన్ నువ్వులు, ఓ రెబ్బ ముదిరిన కరివేపాకు వేసి కరివేపాకులోని చెమ్మంతా పోయి పొడి పొడిగా అయ్యేంత వరకు రోస్ట్ చేసుకొని దింపి పక్కనుంచుకోండి. ఇప్పుడు ఓ టీ స్పూన్ నూనె వేడి చేసి అందులో 10-15 ఎండుమిర్చి వేసి ఎర్రగా వేపుకోండి. మిరపకాయలు మీకు తగినట్లుగా అడ్జస్ట్ చేసుకోండి. నేను హై క్వాలిటీ మిరపకాయలు వాడుతున్నాను. ఇప్పుడు పావు కప్పు నూనె వేడి చేసి తురుముకున్నటువంటి కాకరకాయల్లో నుంచి గట్టిగా నీరు పిండేయండి. ఆ తర్వాత ఆ తురుముని నూనెలో వేసి కాకరకాయల్లో నుంచి చెమ్మపోయి క్రిస్పీగా గోల్డెన్ కలర్లోకి వేగాలి. అందాక లో టు మీడియం ఫ్లేమ్ మీద వేపండి. ఇది వేగడానికి కనీసం 15 నిమిషాల పైనే టైం పడుతుంది. ఓపిక్గా వేపాలి. చెమ్మపోయి ఎంత బాగా ఎర్రగా వేగితే పొడి అంత ఎక్కువ కాలం నిలవ ఉంటుంది, రుచి కూడా ఉంటుంది. చూసారా, ఇలా ఉండాలి. ఇప్పుడు దీన్ని దింపి చల్లార్చుకోండి. ఇప్పుడు చల్లార్చుకున్నటువంటి పప్పులు, ఎండుమిర్చి జారులో వేసుకోండి. అలాగే రుచికి సరిపడా సాల్ట్ వేసి మెత్తని పొడి చేసేయండి. ఇప్పుడు ఈ పొడిలో ఓ టీ స్పూన్ బెల్లం వేసుకోండి. బెల్లం వేస్తే చాలా బాగుంటుంది, నచ్చని వారు స్కిప్ చేసేయచ్చు హ్యాపీగా. అలాగే ఫ్రై చేసుకున్నటువంటి కాకరకాయ తురుము వేసి పొడి చేయండి. అంతే, యూర్ డన్. టేస్టీ కాకరకాయ పొడి రెడీ. బ్యాచిలర్స్కి అయితే చాలా బాగా హెల్ప్ అవుతుంది. ఏంటి, మీకు నచ్చిందా? మరైతే మీరు ట్రై చేసి మీకు ఎలా కుదిరిందో ఖచ్చితంగా పిక్ని విస్మై ఫుడ్ ఇన్స్టాగ్రామ్లో పోస్ట్ చేయండి. బై ది వే, vismayfood.com వెబ్సైట్ విజిట్ చేయడం అస్సలు మర్చిపోకండి.